بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް، އަމުނާލަމޭ ތައުރީފުގާ، ނިމުމެއްނުވާ ރަސްކަންފުޅަށް، ޞަލަވާތުގާ ވަސް މީރުހާ، މާތަކުގެ ފޮނި އިކްލީލުތައް، މަދަހައިގެ ފޮނި ނާމާތަކުން، ކުރަމޭ ވެދުން ކައު ސާހިބާ. އިންސާފުވެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުންނާއި ބެލެނިވެރިން، އަޅުގަނޑެކޭ އެއްފަދަ އެކުވެރި ކިޔަވާ ކުދިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހަނދުގާ ހުރެފަ އަޅުގަނޑުމެން ދުނިޔެއަށް ބަލާލުމުން އެކި ގައުމުތައް ފެނޭ. ދުރުމިއަކުން ބަލާލުމުން އިންޑިއާ ވެސް ފެނޭ. ނަމަވެސް އަޅުގަނޑުމެން ގައުމު ފެންނަނީ މައިކްރޯސްކޯޕަކުން ބަލާލީމާ. އެހެން ނޫންތޯ؟ މި ކުޑަކުޑަ ގައުމަކީ ދުނިޔޭގެ އެންމެން ވެސް ދަންނަ ވަރަށް ހާއްސަ ގައުމެއް. އިންޑިއާ ކަނޑުގާ ޖަރީވެފައިވާ މުތީގެ ހާރެއްފަދަ މި ރަށްތަކަކީ މި ދުނިޔެމަތީ ސުވަރުގެ ކަމުގާ ގިނަ ބަޔަކު ސިފަކުރޭ. ސްޕޮންޖުކޮޅެއްފަދަ ހިތްގައިމު ގޮނޑުދޮށްތަކާ، ބިއްލޫރިކޮޅެއްފަދަ ރީތި މޫދު، އެހާމެ ޗާލު، އެހާމެ ރީތި، އަޖައިބު ކުރުވަނިވި މަންޒަރުތަކެއް އެނގޭތޯ؟ މި މަންޒަރުތައް ދެކިލުމަށްޓަކާ އެތައް ހާސް ފަތުރުވެރިންނެއް އަޅުގަނޑުމެން ގައުމަށް ޒިޔާރަތް ކުރައްވަވާ. މިގޮތުން އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ފަތުރުވެރިކަމުގެ ސަބަބުން ގައުމަށް ކުރާ އަސަރު. އާދެ، މި ދިވެހި ބިމުގަ 1972 ވަނަ އަހަރު ވަރަށް އާދައިގެ ގޮތަކަށް ފެށި ފަތުރުވެރިކަމުގެ ސިނާއަތް މިހާރު މިވަނީ ދުނިޔޭގެ އެންމެ އުސް ކުރިބޯއްޓަށް ވާސިލްވެފަ. ޓޫރިސްޓު ރިސޯޓަކުން ފެށި ސިނާއަތް ފުޅާވަމުން ގޮސް، ލޯކަލް ޓޫރިޒަމާއި ގެސްޓް ހައުސް އަދި ސަފާރީތަކަށް މިވަނީ ތައާރަފްވެފަ. ފަތުރުވެރިކަމުގެ ސަބަބުން ނުހަނު ގިނަގުނަ ފައިދާތައް ލިބޭ. މި ސިނާއަތުން އެތައް މިލިއަން ބޭރު ފައިސާއެއް ލިބި، ރާއްޖޭގެ އިޤްތިޞާދު ބޮޑުތަނުން ކުރިއަރައިގެންދޭ. ފަތުރުވެރިކަމަކީ މި ގައުމުގެ އެންމެ ބޮޑު ރައުސުލްމާލް، އަދި އިޤްތިޞާދީ މައިބަދަ އެނގޭތޯ؟ މި ސިނާއަތުން ދިވެހިންނަށް ލިބޭ އެންމެ ބޮޑު ނަފާއަކީ ވަޒީފާގެ ޔަގީންކަން. މި ސިނާއަތުން 50,000 ވަޒީފާ އަބަދުވެސް ޔަގީންކޮށްދޭ. އެންމެ ގިނަ ދިވެހިން ވަޒީފާ އަދާކުރާ އެއް ދާއިރާއަކީ މި ސިނާއަތް. މި ސިނާއަތުން ލިބޭ ގެއްލުންތަކަށް ބަލާލާއިރު، ދިވެހިންގެ އަގީދާ ބަލިކަށިވެ، އަޅުގަނޑުމެންގެ ސަގާފަތާ އިޖްތިމާޢީ ފޭރާން ސުންނާފަތިވެގެން ދިއުމަކީ ނުހަނު ބޮޑު ގެއްލުމެއް. މިގޮތުން ދީނީ ކަންތައްތަކާ ދުރުހެލިވެ، މަސްތުވާތަކެތި އާއްމުވެ، މުޖުތަމަޢުގެ ހަމަޖެހުން މިވަނީ ގެއްލިފަ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، ފަތުރުވެރިކަމުގެ ސަބަބުން ގައުމަށް ކުރާ އަސަރަކީ ހަބަރަށްވުރެ ހިތި، ހަމަ އެއާއެކު މާމުތަށްވުރެ ވެސް ފޮނި އެއްޗެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ މި ނިޢުމަތުގެ ބޭނުން އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް ކުރިއަރުވަން މަސައްކަތް ކުރަމާ ހިނގާށޭ. ކޮންފަދަ ނަސީބެއްތޯއޭ މީ، ދޮންވެލި ބިމެއްގާ ލެއްވުމީ، ހަން ހާރަވެތި ދިވެހިންގެ މީ، ގިންތީ ތެރޭ ހިމެނުއްވުމީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.